ท่านสาธุชนได้ฟังเพลงจากสถานีวิทยุชุมชนคณะสงฆ์อำเภอฝางเฮา จบไปสองเพลงนะ เพลงน้ำบ่อสาวา วัดพระบาทอุดม กับเพลงครูบาเจ้าศรีวิชัย สรรเสริญบุญคุณของครูบาเจ้าศรีวิชัย ซึ่งอนุสาวรีย์ครูบาเจ้าศรีวิชัยนั้น ได้สร้างแป๋งไว้ตี้บนสำนักวิปัสสนาน้ำบ่อสาวา วัดพระบาทอุดมเนี่ย ญาติโยมเน่อ องค์ยืน เป๋นองค์ยืน ญาติโยมถือไม้เต๊า ห้อยลูกประคำถือไม้เต๊า สูง 9 เมตร 59 เซน ได้ผินพระพักตร์หันหน้าเข้าเมืองฝาง อยู่บนน้ำบ่อสาวา ตังลุ่มเป๋นน้ำบ่อสาวา เป๋นลานอนุสาวรีย์พระเจ้าฝาง พระนางสามผิว ญาติโยมติดค้างโทรศัพท์มา ฮับเหตุกรรม ฮัลโหล โยม ไหว้สาเจ้าตุ๊ลุง เออ จากไหน ฟังอยู่เน่อ จากไหน จากไหน อัน บ้านห้วยน้ำเย็น อำเภอเมืองปาน จังหวัดลำปาง อ๋อ เมืองปาน แม่ตองแรง ห้วยน้ำเย็นเน่อ เออ ชัดเจนอยู่ไหมเนาะ ชัดเจนก่อ ชัดเจนดี เออ กำเดียวจะเตะถามละเน่อ ขอบคุณนะแม่เน่อ เออ ฟังทุกต๋นทุกองค์ทุกคืนเนี่ยเน่อ โอ้ ดีละ ดีละ ตั้งใจ๋ ตั้งใจ๋เน่อ เนาะ ขอบคุณ ขอบคุณ อำเภอเมืองปานฟังกั๋นนักกั๋นหลายอยู่ โอ้ เมืองปาน เมืองปาน เออ โมทนา แจ้จ้อนละเมืองปาน เออ ขอบคุณนะแม่เน่อ ขอบคุณเน่อ เออ เป๋นก๋ำลังใจ๋นะลุงเน่อ เจริญพร เจริญพร ปี้น้องบ้านเมืองปาน เอาละ ญาติโยมท่านสาธุชน ในช่วงนี้จะเข้าสู่ในภาคของก๋านเตสน์ธรรมปื๊นเมืองเหนือเน่อ เรื่องพรานสังกา พรานสังกา สังกาคือสงสัย มันจะถามเรื่องอะหยังต่างๆ เรื่องราวต่างๆ ญาติโยมก็ตั้งใจ๋สดับฮับฟัง วันนี้เป๋นธรรมของป้อน้อยบุญปั๋นเน่อ แม่สายลุง ป้อน้อยบุญปั๋น บ้านเสาหิน เป๋นเก๊าเจ้าภาพ และมีศรัทธาญาติโยมร่วมหลายคน ตั้งใจ๋สดับฮับฟัง ณ โอกาสบัดนี้เน่อญาติโยม นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนันทะปิณฑิกัสสะ อารามเม ตัตถะโข ภะคะวา ภิกขุนัง กะถัง กะเถสิ สาธะโว ดูราสัปปุริสะเจ้าตังหลาย จุ่งจักตังโสตะประสาทหูดาฟังยังรัสธรรมเตสนาดวงนี้ดังอั้น ตี้จักกล่าวจี้เตสนาไปปะนานี้เต๊อะ อะถะโข ภะคะวา ในกาละคาบนึ่ง พระพุทธเจ้าแห่งเฮาตังหลายยังสถิตสำราญยังจอดในป่าเจตวันอาราม อันนายอนันทปิณฑิกัสสะมหาเศรษฐีหากสร้างถวายเป๋นตาน วันนั้นพระพุทธเจ้าก็อยู่กับโดยอรหันตะเจ้าตังหลายได้ 500 ต๋น มีมหาโกฏยะเถระเป๋นประธาน ในขณะยามนั้นยังมีอรหันตะเจ้าต๋นนึ่งจื้อว่ามหากัจจายนะเถร ต๋นมีเปียรอันมากนัก ทรงอิทธิฤทธิญาณอันประเสริฐ ต๋นฉลาดอยู่ในธรรม 84,000 ขันธ์ มีอภิธรรมาปิฎกะตังสามเป๋นเก๊า ฮู้แจ้งหันแจ้งเซิ่งพระนิพพานเจ้าว่าเป๋นแดนอันสุขเกษม ยิ่งกว่าสุขตังมวลในโลกนี้ตังมวล ลวดได้ละเสียยังกิเลสปันป๋าย 500 บ่ติดแปดน้อยเต้าผงธุลี ต้านก็เตียนนะ ย่อมออกไปบิณฑบาตเข้ามาเสวยฉันจุวันก็มีแล เอกทิวสัง ยังมีในวันนึ่งเล่า ต๋นต้านเจ้ามหาเถรต๋นมีเปียรอันมาก ต้านก็ได้ไปสู่เมืองปาราณสี ก็จะเดินเข้าไปสู่บ้านอันมีจื้อว่าวิตุณกา ต้านนี้ได้ไปบิณฑบาตเข้ากับต๋น ต้านเจ้าได้เข้าแล้ว พระต๋นแก้วก็ปิ๊กปอกขึ้นมา อะยังนิโคทารุกโข ยังมีต้นไม้นิโครธต้นนึ่งอันมีตี้จิ่มใก้หนตางหลวง อันมีร่มเงาอันกว้างขวางมากนัก เป๋นตี้อยู่คนเตียวตางไปมา เข้าไปยั้งไปจอดเซาแลง อยู่กู้เมื่อบ่ขาดสาย เถโรมหากัจจายนะเถระเจ้าก็เข้าไปสู่ยังร่มไม้นิโครธต๋นนั้นแล้ว พระต๋นแก้วก็มานั่งฉันข้าวบิณฑบาตโภจนัง ปูจิตวา กันว่าฉันข้าวแล้ว มหาเถรเจ้าก็นั่งอยู่ต๋ามสุขสำราญแห่งต๋นก็มีแล ตถาเอโก กถมา กามณโว ในขณะยามนั้นยังมีจายผู้นึ่งจื้อว่าหัตถกาพรานป่า อันอยู่ในเมืองสุวรรณภูมิมา อันเป๋นปัจจันตประเทศเขตบ้านห้วย และเมืองป่า ส่วนหัตถกาผู้นั้นมันก็เตียนย่อมไปแสวงหายังเนื้อเถื่อนกว่างฟานมาเลี้ยงจีวิตต๋นมันอยู่บ่ขาดสายสักวัน มันก็บ่ฮู้จักว่าแก้วตังสามสักเตื้อ ก็บ่หอนได้หันภิกขุสังฆะ เหตุว่าบ้านเฮือนมันหากอยู่ในป่าดงดอย ปัจจันตประเทศใก้ไก๋ป๊น และอาเอกทิวสัง มังสวาจารา ยังมีในวันนึ่งไส้ มันก็ได้นำเอามายังเนื้อแห้งกับมาตังวัตถุน้ำเผิงมาถวาย มาโดยลำดับหนตางอันไก๋ได้ 7 วัน 7 คืน จึงมารอดมาเถิงเมืองปาราณสี ก็หนีเข้าไปสู่ในกาดในเมืองปาราณสีแล้ว ก็ขายยังเนื้อแห้งกว่างฟาน ตังขี้เผิงได้แล้ว พรานก็คะนิงใจ๋ดูว่า กูจักคืนไปสู่บ้านเฮือนแห่งกูจะแล ว่าอั้นมันก็กาดแก้วออกจากกาด เตียวต๋ามหนตางมา จึงมาปบใส่พระมหากัจจายนะเถระเจ้า อันนั่งอยู่ร่มไม้นิโครธสันนั้น เถรังทิสวา ยามนั้นพรานก็หันยังมหากัจจายนะเถระเจ้าต๋นมีเปียรนิ่มอยู่ พรานก็คะนิงใจ๋ว่าบ่ปากบ่จา จายผู้นี้เป๋นดังฤๅจา โต้ษ และมาขูดหัวขูดคิ้ว และมานุ่งเหลืองห่มเหลือง มีตังหม้อเหล็กสันนี้จา กูก็บ่หอนเกยหันสักเตื้อ มันเป๋นจาวบ้านเมืองใด มาทะลินุ่งผ้าเหลือง ขูดคิ้วขูดหัว บ่เหมือนต้านผู้อื่นเล่านั้นจา มากูจักไปถามดู หื้อฮู้จักบ้านแห่งเมืองแห่งมัน หื้อฮู้จักมันลุกแต่ตี้ใดจามา ว่าอั้นแล้วหัตถกาพรานป่าจึงเข้าไปสู่ใก้ตี้อยู่แห่งมหาเถระเจ้า มานั่งอยู่เป๋นปกติตี้หั้นแล้ว มหาเถโรหัตถกามานะวัง ทิสวา ส่วนอันว่ามหาเถระเจ้า กันว่าหัตถกาพรานป่าเข้ามาสู่ในตี้อยู่ต๋นสันนั้น จึงกล่าวว่า ดูราอุปาสกะ ต้านลุกแต่ตี้ใดมา ต้านอยู่บ้านใดเมืองใดนี้จา หัตถกาพรานป่า มันก็กล่าวแก่มหาเถระเจ้าว่า ข้าแด่ลุกแต่เมืองสุวรรณภูมิปู๊น ข้าก็นำเอาเนื้อเถื่อนกวางฟาน อันแห้งแล้วมาขายในเมืองตี้นี้ ก็คะนิงใจ๋ว่าจักปิ๊กปอกขึ้นไปสู่บ้านเรือนแห่งข้า ว่าอั้นแล้วมันก็ถามมหาเถรเจ้าว่า ตวัง อันว่าต้านลุกแต่ตี้ใดมานั้นจา เมื่อนั้นมหาเถรเจ้าก็กล่าวว่า ดูราอุปาสกะ เฮานี้ลุกจากเมืองกบิลวัตถุปู๊นมา พรานก็ซ้ำมาถามมหาเถระเจ้าว่า ต้านเป๋นเจ้าภาษาอันใดมานุ่งเหลือง ผ้าเหลืองขูดคิ้วขูดหัวหมดสันนี้จา เมื่อนั้นพระมหาเถรเจ้าก็กล่าวว่า ดูราพราน เฮานี้เป๋นเจ้าสักยะ บวชเป๋นอยู่ในสลม อยู่ในศาสนาแห่งพระพุทธเจ้า ต๋นตรัสฮู้ไญยธรรมตังมวล เฮานี้ละฆราวาสยาวเรือนเสียแล้ว จึงได้มาบวชเป๋นภิกขุภาวะ ขูดคิ้วขูดหัว มาทะลงนุ่งผ้าเหลือง มีบาตรเหล็กเป๋นบริขารกับโตนี้แหละพรานเหย ส่วนพรานได้ยินแล้ว มันก็ซ้ำมาถามแถมว่า ต้านมีนามะก่อนจื้อว่าสันใดเล่าจา เถโร ส่วนว่ามหาเถระเจ้าก็กล่าวเล่าว่า อะหัง อันว่าเฮานี้มีอายุได้ 40 ปาย มีจื้อว่ามหากัจจายนะเถร หากเป๋นลูกศิษย์แห่งพระพุทธเจ้า และอุบาสกเหย กันมันได้ยินแล้วก็ซ้ำถามไปนาว่า ตุวัง อันว่าต้านเป๋นลูกศิษย์พระพุทธเจ้า มานุ่งผ้าย้อมเหลืองสันนี้ จักเยียะเป๋นสันใดจา ต้านมีประโยชนะโดยเยี่ยงใดจา ต้านกระทำเปียรนะ เยียะไร่ไถนาหากิ๋นเหมือนดังตูข้านี้จา เถโร อันว่าพระมหาเถรเจ้า กันจักบอกเล่าหื้อพรานจึงกล่าวว่า เฮานี้เป๋นลูกศิษย์พระพุทธเจ้านี้ เตียรย่อมใค่ละหมู่ก๋องตุ๊กข์ในโลกนี้ตังมวล เฮาบ่เยียะไร่ไถนา และก๋านสังสักอัน ตะว่าอยู่เมตตาภาวนาไป ใจ๋เฮาบ่ฉันข้าวหลายคาบ หากฉันข้าวเวลาเดียว กาสายะจีวรัง ส่วนอันว่าผ้านุ่งทะลง เฮาก็บ่นุ่งห่มผ้าหลายสี พรักพร้อมเหมือนกับต้าน เฮาก็ตะว่าห่มผ้าย้อมฝาดสีเหลือง อันว่าเป๋นก๋านแสวงหากิ๋นแห่งเฮา ก็เต้ามีแต่บาตรลูกนี้ กันยามรุ่งเจ๊ามาก็แสวงหาจะเดินไปบิณฑบาตเข้ามาฉันจุวันบ่ขาดแลพรานเหย ปุคคละผู้ใดได้มาเป๋นลูกศิษย์พระพุทธเจ้านี้ ก็เตียรย่อมกระทำเมตตาภาวนาไปใจ๋ ผาถนาหื้อในนิพพานธรรมเจ้าสิ่งเดียว หื้อดับเสียยังตุ๊กข์ตังมวล เต้าเอาโอวาทกำสอนแห่งพระพุทธเจ้ามาเป๋นตี้จั้งตี้เปิ้งสิ่งเดียวแล ตังสุตั๋ว ในเมื่อหัตถกาพรานป่าผู้นั้นได้ยินแล้วยังกำแห่งมหาเถระเจ้ามาบอกแก่ตนแล้ว มันก็ซ้ำถามไปแถมเล่า อันพระพุทธเจ้าต๋นเป๋นครูแห่งต้าน บัดนี้ต้านอยู่ตี้ใด บ้านเมืองของต้านจื้อสันใดจา จื้อสันใดจา ลูกเมียแห่งต้านยังมีบ่อั้นจา ญาติกาปี้น้องวงศกุล เป๋นเจื้อจาติภาษาใด พระพุทธเจ้ากระตำก๋านอันใด เยียะไร่ไถนาอันอือจา ต้านนุ่งผ้าเหลืองหัวหมดเหมือนกับต้านอั้นจา ตังสุตั๋ว มหาเถรเจ้าได้ยินพรานหากมาถามต๋นบ่ขาดสันนั้นก็ยิ้มย้อยใค่หัว แล้วก็กล่าวว่า ดูราอุปาสกะ ขีญาอันต้านมหาหากถามสันนี้ก็ปูนดีใค่หัวแต๊หนอ ขีญาอันคนบ่ฮู้แจ้งและเข้าใจ๋ก็หากเป๋นสันนี้แต๊แล ว่าอั้นแล้วต้านก็ไขบอกแก่พรานว่า ดูราอุปาสกะ พระพุทธเจ้าต้านอยู่เมืองกบิลวัตถุปู๊น ป้อแม่แห่งพระพุทธเจ้าจื้อว่าพญาสลีสุโธทนะ แม่จื้อว่านางสลีมหามายาเตวี ต๋นแห่งพระพุทธเจ้าก็นุ่งผ้าเหลือง ขูดคิ้วขูดหัวหมดเหมือนกั๋นเฮานี้แล ปางเมื่อต้านบ่ได้มาบวชเป๋นพระพุทธเจ้าเตื้อก็จื้อว่าสิทธัตถะ ว่าอั้น เมียแห่งต้านต๋นนั้นจื้อว่านางยโสธราปิมปา ลูกแห่งต้านนั้นจื้อว่าราหุลเถร มีปี้น้องวงศาแห่งพระพุทธเจ้าเป๋นจาวสักยะ เป๋นจาติเจื้อขัตติยะ อันเป๋นต๊าวพญามหากษัตริย์เสี้ยงจุคนคน และปางเมื่อพระพุทธเจ้าอายุได้ 29 ปี๋ ต้านก็หนีหน่ายจากภวะสงสาร คืออ่อยนาอันเฒ่าแก่ หันเฒ่าแก่ชรา หันเปียธิ หันเจ็บปวดร้อนทุกขเวทนา ต้านจึงหนีไปบวช ลวดได้ตรัสผญาสัพพัญญู เป๋นพระเจ้าผาบโลกาแลนา อันว่าต๋นแห่งพระพุทธเจ้ามีลักษณะอันเล้างามล้วนถ้วน บำเพ็งเต๋มไปโดย ทวาติงสลักขณะปุริสา 32 กระทำต๋นอยู่ในพรหมจริยากรรมสี่ หมดจากมรมลทินกิเลสปันป๋าย 500 ได้ตรัสผญาสัพพัญญูไญยธรรมตังสี่ จึงได้จื้อว่าสัมมาสัมพุทธะ เป๋นพระพุทธเจ้าต๋นเดียว และอุบาสกะเหย ตังสุตั๋ว ส่วนว่าหัตถกาพรานป่าได้ยินกำมหาเถระเจ้าไขบอกเล่าแก่ต๋นแล้วก็มีใจ๋ผ่องแผ้วและยินดี จึงยออัญจุลีใส่เก๊าไหว้พระมหาเถระเจ้า กล่าวว่าสาธุการใส่เก๊า ปุจฉัตโต มันก็ซ้ำถามไปไปนาแถมเล่าว่า ภันเต ข้าแด่เจ้ากู พระพุทธเจ้าต๋นตังเก๊าศาสนา กำอันว่าศาสนานั้นมีอันใดเป๋นหลักเป๋นฐานเตี้ยงมั่นอันจา ขอจุ่งไขขีญาหื้อแจ้งพ่องเต๊อะ เมื่อนั้นพระมหาเถระเจ้าก็กล่าวว่า ดูราอุปาสกะ อันว่าศาสนานั้นมีแก้วตังสามดวงเป๋นหลักฐาน เป๋นตี้ตั้งเก๊าเงาแห่งศาสนา ยามนั้นหัตถกาพรานก็ซ้ำถามไปไปนาแถมเล่าว่า ภันเต ข้าแด่เจ้ากู ตี้ว่าแก้วตังสามนั้นเป๋นสันใดจา เป๋นเจื้อใด และว่าเป๋นแก้วตังสาม เพราะต๋นงามมหาเถร ต๋นมีเปียรอันมาก จึงไขกล่าวแก่พราหมณ์ว่า ดูราอุปาสกะ อันว่าแก้วตังสามดวงนั้น คือว่าพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า สามดวงเหล่านี้เป๋นแก้ววิเศษตังสาม หัตถกาพราหมณ์ก็ซ้ำมีความสังกาใจ๋อยู่บ่แล้ว ใจ๋บ่ผ่องแผ้วใจ๋ต๋น จึงได้ถามแถมเล่าว่า ภันเต ข้าและกู พระเจ้านั้นลุกแต่ตี้หนใดมา บ้านจองหอเรือนต้านมีตี้ไหน มหาเถระเจ้าจึงเข้าแก้ว่า อันว่าพระธรรมเจ้านั้นบ่ใจ้บ่ได้ลุกแต่ตี้ใดมา คือเป๋นโอวาทกำสอนแห่งพระพุทธเจ้า อันเป๋นเก๊าเงาแห่งศาสนานี้แล พราหมณ์ได้ยินแล้วก็สมาสังกาแถมเล่า จึงไหว้สาพระมหาเถระเจ้าไปนาว่า ภันเต ข้าแด่เจ้ากู แก้วดวงจื้อว่าสังฆเจ้านั้น ต้านลุกแต่ตี้หนใดมานั้นจา บ้านเรือนแห่งต้านมีตี้ใดจา ขอวิสัชนาแด่เต๊อะ เถโร ส่วนพระมหากัจจนะเถร จึงกล่าวเตสนาว่า ดูราอุปาสกะเหย อันว่าพระสังฆเจ้าคือ ได้แก่หมู่คนอันเข้ามาบวชด้วยใจ๋ใสศรัทธา แล้วปฏิบัติชอบต๋ามโดยโอวาทของพระพุทธเจ้า ปุคคละตังหลายฝูงนี้จึงได้จื้อว่าเป๋นพระสังฆเจ้าแต๊แล โสปิตวังสุตวา ส่วนพรานป่าได้ยินแล้วก็ซ้ำถามไปนาว่า ปุจฉันโต มันกล่าวว่า ข้าแด่เจ้ากู จื้อว่าพระธรรมเจ้าเป๋นกำสอนนั้น มันสอนอย่างใดจา เถโร อังหะ พระมหาเถระเจ้าได้ยินกำพราหมณ์มากล่าวถามสันนั้นแล้ว จึงกล่าวว่า ดูราอุปาสกะเหย อันว่าพระธรรมนั้นเป๋นกำสอนหื้อปุคคละผู้ปฏิบัติต๋าม บ่หื้อได้ไปตกในปาปกรรมอันถ่อย บ่หื้อคนตังหลายได้กระตำก๋านอันเป๋นบาปเป๋นโต้ษ กระตำนาปิปักษ์รักษาผู้ฟังและผู้ปฏิบัติปู๋จา ย่อมหื้อวุฒิจ๋ำเริญไปได้สุคติ บ่ห่อนตกไปสู่ปาปกรรมอันหยาบจ๊าสักเตื้อ ปุจฉันโต พรานป่าก็สมาถามแถมเล่าว่า สาธุภันเต ข้าแด่เจ้ากู กำแห่งต้านก็มาเป๋นกำอันดี ส่วนว่าพระธรรมสอนบ่หื้อผู้กระทำผิดอันเป๋นบาปนั้น บ่หื้อกระทำกรรมเป๋นสันใดจา พระมหาเถระเจ้าจึงกล่าวว่า ดูราอุปาสกะ พระธรรมเจ้ารักษาผู้ปฏิบัติบ่หื้อกระทำผิดนั้น คือรักษาต๋นตั๋วตี๋นมือ อย่าได้ไปยุบกำเอาของต้าน อย่าได้กระทำหื้ออันเป๋นบาปมีโต้ษน้อยใหญ่ หื้อรักษาปาก คือว่าอย่าได้กล่าวกำอันเป๋นบาปเป๋นโต้ษแก่ต้านและคนผู้อื่น รักษาใจ๋แห่งต๋น อย่าได้กึ๊ดไปในตางบาปอันร้ายอันเป๋นโต้ษ พระธรรมกำสอนหื้อปุคคละผู้ปฏิบัติบ่หื้อตกถ่อยไปด้วยก๋ายทวาร วจีทวารตางปาก มโนทวารตางใจ๋ สันนี้แลอุปาสกะเหย ส่วนอันว่าพรานป่ากั๋นอยู่แดนไก๋ มันก็มีกำสงสัยบ่แล้ว จึงปุจฉาถามพระมหาเถรต๋นแก้ว แถมเล่าว่า ภันเต ข้าแด่เจ้ากู ก๋านอันรักษาเนื้อต๋นตี๋นมือ บ่หื้อยุบกำอันเป๋นบาปเป๋นโต้ษนั้น จักเป๋นสันใดเล่าจา ขอจุ่งเตสนาแถมพ่องเต๊อะ มหาเถระเจ้าจึงกล่าวว่า ดูราพราหมณ์ คือว่าอย่าได้ลักของแห่งต้าน อย่าได้ฆ่าสัตว์ อย่าได้ เบียดเบียนสัตว์ตั๋วน้อยตั๋วใหญ่ตังคน หื้อได้เถิงความตุ๊กข์ อย่าได้เล่นจู้สู้ผัวเมียผู้อื่น อย่าได้กิ๋นสุรายาเมาอันเป๋นหนตางแห่งความประมาทหลงลืมนั้นแล ฮักษายังสบปากนั้น คืออย่าได้กล่าวกั๋นอันหึกหยาบจ๊า ถามฟันฆ่าฟันแตง ถามฆ่า กล่าวจุร้ายผู้อื่น กล่าวกำสนส่อหื้อต้านได้ผิดกั๋น อย่าได้ปากบอนบ่อนฮู้ กล่าวกำร้าย ลู่หื้อต้านเสียของ หื้อฮักษามโนทวารดวงใจ๋ต๋นนั้น อย่ามีใจ๋กึ๊ดใก้ โลภอำเอาของต้าน อย่าได้ผูกเวรหมายมั่นแก่ต้าน อย่าถือเอามิจฉาทิฏฐิตางอันบ่ดีผิดหลายหลาก มาเป๋นสรณะเป๋นตี้เปิ้งเป๋นหลักฐาน ก๋านฮักษากาย ตั๋ว วาจ๋า กำมูล และใจ๋นี้เรียกว่ากายกัมมัง วจีกัมมัง มโนกัมมัง แล หัตถกาพรานผู้นั้นซ้ำมีความสลังสังกาแถมเล่า จึงไหว้มหาเถรเจ้าถามปัญหา ว่า ภันเต ข้าแด่มหาเถรเจ้า ต้านกล่าวว่าสรณะตี้เปิ้งเป๋นแก่นมันสัจจังนั้น จักได้แก่อันใดจา มหาเถรเจ้าจึงกล่าวว่า สรณคมน์อันว่าสรณคมนะนั้น ได้แก่พระแก้วเจ้าตังสามดวง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ กล่าวโดยกำอันย่ออันแคบ คือได้พระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้านี้แล เป๋นแก้วสามดวงอันประเสริฐล้ำเลิศกว่าแก้วตังมวลในโลก ปุคคละผู้ใดถือเอาแก้วตังสามดวงงาม คือพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า เป๋นตี้เปิ้งอยู่ใจ๋ๆ ปุคคละผู้นั้นจึงได้ถือเอาแก้วดวงงามประเสริฐเป๋นสรณะแก่ต๋น และได้จื้อว่าเถิงสรณคมน์ตังสาม หัตถกาพรานป่ามันก็เกิดความหลงละสังกาแถมเล่า จึงไหว้สามหากัจจนะเถระเจ้าว่า ภันเต ข้าแด่เจ้ากู ปัญจศีลัง อันว่าศีลห้า เป๋นเจื้อใด คือว่าเป๋นศีลห้า พระมหาเถระเจ้าจึงกล่าวเล่าเตสนา ว่า ดูราอุปาสกะเหย อันว่าศีลห้านั้นก็เป๋นรั้วเป๋นราว เป๋นเขื่อนกั้นแห่งมนุษยชาติ คนหญิงจายตังหลายจุผู้ ตังใหญ่น้อย บ่ว่าผู้เฒ่าผู้แก่และเด็กขา บ่หื้อล่วงล้ำกระทำผิด อันเป๋นกรรมเป๋นเวรและเป๋นบาป เป๋นข้อวัตรปฏิบัติต๋นหื้อตั้งอยู่ในปกติ มีความสุขสำราญทั่วหน้า อันได้อยู่ร่วมกั๋นเป๋นหมู่เป๋นหมู่หลวงหลาย จึงได้จื้อว่าศีล อันนึ่ง ปาณาติปาตา เวรมณี อย่าได้ฆ่าสัตว์ตั๋วน้อยตั๋วใหญ่จะล่วงสุดไป อย่าได้เบียดเบียนฆ่าคนมนุษย์ และอทินนาทานา เวรมณี อย่าได้โลภลักเอาเข้าของแห่งต้านผู้อื่นมาเป๋นของตั๋ว จึงปามืดมัวเป๋นบาป อันนั้นแล อันนึ่งเล่า กาเมสุมิจฉาจารา เวรมณี อย่าได้มักเล่นจู้สู้ผัวเมียแห่งต้านคนอื่น อันนึ่ง มุสาวาทา เวรมณี อย่าได้กล่าวกำอันบ่มีว่ามี คือกำจุพังกำร้าย ต้านอย่าได้กล่าวอ้างกำหยาบจ๊าสาหดแก่ต้าน จ๋าอู้อวดอู้ลวงพราง อันนึ่งว่า สุรา เมรยมัชฌปมาทัฏฐา เวรมณี อย่าได้ไปกิ๋น และดูดของอันมึนเมา มีสุราเมรัย น้ำเหล้ายาเมาเป๋นต้น มันกิ๋นแล้วก็ปาหื้อจิตใจ๋หื้อฟุ้งซ่านไปต๋ามอารมณ์ตังหลาย บ่ฮู้จักละอายตังบาป กิ๋นแล้วจ้างขนาบหิงสา ปัญจศีลา เป๋นศีลห้าข้อ เป๋นอุบายหื้อคนหญิงจาย ในโลกนี้มีปกติอยู่กับกั๋นโดยสุภาพ บ่ได้ขนาบหิงสาซึ่งกั๋นและกั๋น จักหื้ออยู่โดยก๋านวุฒิจ๋ำเริญแก่ต๋นและผู้อื่นอยู่ระรื่นสุขบาน โสหัตถกานามะ วจเรนะ เตสัง ปุญญัง ปุจฉันโต ในกาละนั้นพรานป่าอันมีความสลังสังกาบ่เสี้ยง จึงไหว้พระมหาเถระเจ้าถามปัญหาไปนาว่า ภันเต ข้าแห่งเจ้ากู ปาปัง อันว่าบาปนั้นมันมีตั๋วเป๋นเจือใด ตั๋วแดงดำก่ำเซา หรือตั๋วน้อยตั๋วใหญ่ปานใด พระมหาเถระเจ้าจึงกล่าวเล่าเตสนาว่า ดูกราพราน บาปนั้นมันบ่มีต๋นมีตั๋ว บ่มีสีแดงดำก่ำเซา บ่เหมือนสัตว์ตังหลาย เฮาผ่อดูโดยต๋าบ่หันแล เป๋นนามธรรมกรรมอันบ่ดี คือว่า ปุคคละหญิงจายผู้ใดได้กระทำผิดโดยก๋ายธรรม วจีกรรม มโนกรรม เฮามีความมัวหมองโดยกิเลสอันเป๋นต้นอันได้กระทำไว้แล้ว มีความตุ๊กข์ติดอยู่ในหัวใจ๋ คือว่ากระทำกองอันผิด เตียนย่อมได้รับความตุ๊กข์โทมนัสกัดใจ๋ติดต๋ามต๋นไปบ่ขาดสาย อุปมาเป๋นดังรอยกงรอยเกวียนอันติดต๋ามรอยตี๋นแห่งงัว อันลากกงเกวียนไปนั้นแล ผู้กระทำผิดอันหนักก็เตียนย่อมไปตกนรกได้ทะลงตดทุกข์โต้ษ เวทนาเหิงเมินนาน อันก็ว่าต๋ามโต้ษอันต๋นได้กระทำไว้นั้นแล กระทำโต้ษอันหนัก ก็ได้รับทุกขเวทนาลำบากอันมากนักนักหนา อันกระทำผิดน้อยก็ได้เสวยทุกขเวทนาลำบากอันน้อยต๋ามตี้อันต๋นได้กระทำมานั้นจุประก๋านแล พรานเหย หัตถกาพรานสังกาถามปัญหา และพระมหาเถรเจ้าผูกเก๊าเต้าอี้เต้านี้ก็บังคมสมเร็จเสด็จ ญาติโยม พรานสังกาผูกตี้นึ่งก็ได้จบไปแล้วเน่อ แล้วก็จะได้ติดต่อผูกต้วนสองปู๊นศุกร์หน้า ญาติโยม ศุกร์หน้าก็จะเอาธรรมผูกต้วนสองพรานสังกามาเตสน์หื้อญาติโยม มันบ่เกยหันนะ พรานสังกาคนเนี้ยนะ บ่เกยหันตุ๊เจ้าพระสงฆ์ บ่เกยปะเกยปบสักเตื้อ ได้มาหันหัตถกา จื้อว่าหัตถกาพรานนะ หัตถกาพราน ต๋อนนั้นพระมหากัจจายนะเถระเจ้านะ เปิ้นได้เดินธุดงค์เดินเตสน์สันติ แล้วก็ได้ไปพักตี้ร่มไม้รุกขา ต๋ามตี้คนเดินตางสัญจรไปมาเป๋นตี้พักตี้เซา พรานจื้อว่าหัตถกาพรานเนี่ย ก็เป๋นพรานป่า เป๋นป่าล่าเนื้อกวางฟานตากแห้งแล้วเอาไปขาย ขายเสี้ยงแล้วก็ปิ๊กปอกบ้านมัน มันก็ไปยอบยั้ง ยอบยั้งอยู่ใก้ปื๊นรุกขาต้นไม้ใหญ่น่ะ มันก็มาหันใส่พระมหากัจจายนะเถรเนี่ยนะ ว่า เออ อันนี้บ่เกยหันเน่อ เออ หัวก็หมด คิ้วก็หมด นุ่งเหลืองห่มเหลือง ปายปอก็มีอะหยังฮู้ เป๋นเหล็กก๋มๆ คือบาตรน่ะ มันบ่ฮู้จัก เออ มันบ่ฮู้จักหยังสักอย่างอะ มันก็ถามว่า ต้านเป๋นคนตี้ไหนมาจาใด บ้านเดิมอยู่ตี้ไหน มีลูกมีเมียตี้ไหน มันถาม ถามพระมหาเถระเจ้า พระมหาเถระเจ้ากัจจานะก็ตอบว่า อาตมาเนี่ยเป๋นตุ๊เจ้าเน่อ เป๋นพระสงฆ์สาวก เป๋นลูกศิษย์ของพระพุทธเจ้า แล้วก็มายังถามว่า อันพระพุทธเจ้าเป๋นคนบ้านไหนเมืองไหน มีเมียจื้อว่าจาใด มีป้อจื้อว่าจาใด มาถามอย่างนี้ พระพุทธเจ้าเปิ้นได้ตรัสรู้ธรรม เปิ้นเป๋นลูกกษัตริย์ อยู่ตี้เมืองกบิลพัสดุ์ มีป้อจื้อว่าพระเจ้าสุทโธทนะ มีแม่จื้อว่าพระนางสิริมหามายา มีภรรยาจื้อว่าพระนางยโสธราหรือพิมพา มีลูกน้อยจื้อว่าราหุลกุมาร นะ พระมหากัจจานะก็บอกเล่าหื้อฟัง พระพุทธเจ้าเปิ้นหันตุ๊กข์ หันตุ๊กข์ ความเกิด ความแก่ ความเจ็บ ความต๋าย เปิ้นได้สละทุกสิ่งทุกอย่าง ออกทรงผนวช ออกบวช ได้ตรัสรู้เป๋นพระสัมมาสัมพุทธเจ้า ใจ๊เวลาเถิง 6 ปี๋ เมื่อตรัสรู้แล้วเปิ้นบ่มีลูกแล้วเน่อ บ่มีลูก บ่มีเมีย บ่มีครอบ บ่มีครัวละ พระมหาเถระเจ้าก็อู้หื้อฟัง แล้วบ่าเดี่ยวนี้เปิ้นประทับอยู่ตี้ไหน เปิ้นประทับอยู่ตี้วัดพระเชตวัน แล้วพระพุทธเจ้าเปิ้นสอนอย่างใด เปิ้นว่าจาใด ในฐานะตี้เป๋นลูก ครูบาเนี่ยเป๋นลูกศิษย์ มหาเถระเจ้ามันถาม มหาเถระเจ้า พระพุทธเจ้าเปิ้นสอนว่าหื้อเฮาเนี่ยเว้นชั่ว ทำดี แล้วก็ทำจิตใจ๋หื้อสงบ โดยเฉพาะอย่างยิ่ง เปิ้นสอนเนี่ยเป๋นหลักใหญ่ หื้อเฮาร่ำเปิงเถิงพระพุทธ พระธรรม พระสงฆ์ มันก็ถามว่าพระพุทธเป๋นจาใด พระธรรมเป๋นจาใด พระสงฆ์เป๋นจาใด พระพุทธก็หมายเถิงพระพุทธเจ้าตี้ได้ตรัสรู้แล้ว พระธรรมก็คือหลักธรรมกำสอนของพระพุทธเจ้าตี้ได้ตรัสรู้จากธรรมชาติ เอามาร้อยมากรองมาสอนหื้อผู้คนได้ป๊นจากความตุ๊กข์ มันก็สังกาถามว่าพระสงฆ์เป๋นจาใด พระสงฆ์ก็คือลูกจาวบ้านจาวเมืองได้สละ ละเข้าของเงินทองสมบัติพัสถานออกบวช ออกบวชและศึกษาพระธรรมกำสอน เป๋นสาวก เป๋นผู้ติดต๋ามพระพุทธเจ้า เนี่ย พระมหากัจจนะเถระเจ้าต้านก็อู้ชี้แจ๋งหื้อฟังเป๋นอย่างเป๋นอย่าง แล้วก็ศาสนาพุทธเนี่ย ก็หื้อเฮารักษาศีล สอนเฮารักษาศีลกิ๋นตาน ศีลเป๋นจาใด ศีลเปิ้นก็มันก็ พระมหากัจจนะก็เล่าหื้อฟังว่าศีลแปลว่าปกติ ปกติก๋าย บ่ไปฆ่าสัตว์ตัดชีวิต บ่ไปลักเล็กขโมยน้อย หยิบฉวยของบุคคลอื่น ปกติวาจ๋า บ่ไปพูดเท็จ พูดส่อเสียด พูดกำหยาบ นะ ก๋ายวาจ๋าต้องสะอาดบริสุทธิ์ ปกติใจ๋นั่นก็คือใจ๋บ่กึ๊ดโลภอยากได้ของใผ บ่กึ๊ดพยาบาทปองร้ายใผ เห็นชอบไปต๋ามทำนองครองธรรม เนี่ย ศีลจึงแปลว่าปกติ มันก็สังกาถามติ๊กๆ นะ พรานมันบ่เกยหันตุ๊เจ้าเนาะ ได้ไปปะสะโลนใส่เป๋นครั้งแรก มันก็สังกา สังกาถาม ถามนี่เป๋นสิ่งดีนะญาติโยม แล้วก็ผูกสองตังหน้านี่มันจะเป๋นจาใดบ่ฮู้ มันจะสวะปืนสวะหน้าไม้ธนูมันกา มันจะมาบวชโดยพระมหากัจจายนะเถระเจ้ากาอย่างใด เฮาก็ติดต๋ามเน่อญาติโยม ติดต๋ามในผูกตี้สองปุ้นน่ะ วันปุธหน้าเน่อ วันปุธหน้า เปื้อจะได้ฮู้ได้ทราบ ในโอกาสตี้เฮาได้ฟังธรรม วันนี้ก็โมทนาเน่อเจ้าภาพ เจ้าภาพกัณฑ์เตสน์ กัณฑ์เตสน์ตี้จบไปแล้ว เดี๋ยวเฮาก้อยฮับปอนเนาะ ฮับปอนตี้หลังจากหื้อปอนแก่ศรัทธาญาติโยม วันนี้เจ้าภาพกัณฑ์เตสน์มีแม่จันทร์ศรีสุขา บ้านแจ่งหัวลินต้นหนุน 300 บาท ป้อน้อยบุญปั๋น แม่คำแหลงปัญญา แม่อายหลวง 350 บาท ป้อหนานบุญเลื่อน แม่นวลจิ่ง ชัยชนะ บ้านแม่อายหลวง 400 บาท ป้อน้อยบุญปั๋น มโนวร บ้านเสาหิน แม่สายลุงพิคุณ บ้านเสาหิน 500 บาท บูชากัณฑ์เทศน์ แม่อลงกต ชัยวิชิต บ้านแม่ข่าฝาง นี่ก็กัณฑ์เทศน์บำรุงสถานี 1,000 บาท นางเพลินตา อรุณสิทธิ์ บ้านห้วยงูนอก พร้อมด้วยญาติอันประกอบไปด้วย นางสุภลักษณ์ อรุณสิทธิ์ บ้านแม่สูนดินแดง นายพรชัย ลาสกุล บ้านแม่สูนดินแดง นายชัยมงคล บาลาสกุล บ้านแม่สูนดินแดง นายอภิสิทธิ์ ลาสกุล บ้านแม่สูนดินแดง แหม 500 บาท และนายวัชรพรเนาะ วัชรพร ดวงเสา อันนี้บ้านสันทรายคลองน้อย ซึ่งเป๋นหนาน และก็มาจ้วยเป๋นช่างเทคนิค มาช่างเทคนิค ตี้วิทยุชุมชนคณะสงฆ์อำเภอฝางเฮา ทุกวันพุธ แล้วก็วันธรรมดา ถ้าว่างงานก็ขึ้นมาจ้วยกั๋น ฮอมกั๋นเต้น 300 บาท จึงขออนุโมทนาสาธุเน่อกับญาติโยม ท่านสาธุชน ตี้ได้ติดต๋ามรายก๋านฟังเทศน์ฟังธรรม จบลงไปเรียบร้อยแล้วญาติโยม กำเดียวเฮาก็จะแป๋งน้ำมนต์ แป๋งน้ำมนต์ ในช่วงตี้จะแป๋งน้ำมนต์นี้ก็ยังฟังกั๋นอยู่ก่อ ลองโทรเข้ามาเน่อ เปิดสาย เปิดสายละ เปิดสายแล้ว ใผฟังอยู่ก่อเนี่ยญาติโยมนะ เดี๋ยวก็จะได้ฮับมนต์ ฮับน้ำมนต์ เป๋นมังคละ เป๋นมงคล ก๊ำจูต๋นไว้ ล้างหน้าล้างต๋า ดื่มกิ๋น น้ำมนต์มีสองอย่าง ญาติโยม น้ำมนต์ไว้สะสางล้างส้วย ไล่ประ ไล่พรมเสนียดจัญไรตังหลาย น้ำมนต์ประเภทนึ่ง เป๋นน้ำสะอาดเน่อ น้ำขวดวันเวย์สะอาด เอาด้ายเอาหยังไปเขียนไว้ แล้วเอาไว้ดื่ม แจ้ตู้เย็นเนี่ย ญาติโยม เย็นๆ ดื่มละ เออ จื้นอกจื้นใจ๋ เอาละ ยังฟังกั๋นอยู่ เช็คก่อนเน่อ โหล เจ้า หวัดดีเจ้า หลวงพ่อเจ้า จากตี้ไหน จาก มม. ม่อนปิน แม่มาวขี้เหล็ก แม่มาว เออ แม่มาว แม่มาว วันพูกปฏิบัติเหมือนเดิม วันพูกวันเสาร์ปฏิบัติเหมือนเดิม เนี่ย พูกเนี่ย มา เจ้า เออ เจ้าค่ะ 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 เออ เจริญพร กำลังใจ๋เน่อ หลวงพ่อเน่อ แม่เจ้า ปราณี บ้านแม่มาว มม. เจ้า แม่มาวขี้เหล็ก โมทนาขอบคุณ อ้าว สายตี้อื่นนะ เจ้า สายตี้ไก๋เน่อ มีก่อ มีก่อ เจริญพร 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 ได้ยินไหม ได้ยินแล้วเจ้า เออ จากตี้ไหน จากบ้านล่องแม่ขะจานเจ้า โอ้ บ้านล่องแม่ขะจาน บ้านล่องแม่ เสียงชัดเจนก่อ เสียงชัดเจนดีเจ้า ฟังธรรมม่วน ฮะ ฟังธรรมม่วนแหละ เจ้า ฟังธรรมเจ็ดม่วน วันศุกร์หน้าก็ฟังต่อเด้อ โอ้ ฟังกั๋นเจ้า ตึงฟังกู้ศุกร์อะ ถ้าวันศุกร์ก็ฟังอะ โอ้ เตรียมน้ำมนต์เนี่ย เอาได้น้ำมนต์เนี่ยเนาะ เออ เตรียมละ เจ้า เตรียมละ เตรียมละก๋า เตรียมละเนาะ เจ้า เตรียมแล้ว เออ ใส่สลุงวันเนี้ย เออ โมทนาสาธุเน่อ เจ้า เออ แม่ขะจาน แม่ขะจาน อนุโมทนาสาธุ เจ้า เจ้า ก๋ำลังใจ๋เน่อ เจริญพร เจริญพร เจ้า กราบไหว้สาเจ้า เออ เจริญพรเน่อ เอาละญาติโยม กำเดียวเฮาก็จะเปิดสายในช่วงสุดท้าย ต๋อนนี้จะปั่นน้ำมนต์ก่อนเนาะ ปั่นน้ำมนต์หื้อญาติโยมก่อนเน่อ ก็ตั้งใจ๋ตี้จะพนมมือ ฮับมังคละมงคลพระสูตรองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นลำดับต่อไป โหล ไหว้สาเจ้า จากตี้ไหนตังใด อ๋อ นี่จากดอยคำใต้ ต๋ำบลเขือง อำเภอดอยคำใต้ เจ้า บ้านป่า โอ้ ฟังชัดเจนดี ชัดเจนดีก่อ ฟังเทศน์ เออ ฟังเทศน์เจ็ด อีเฮ้อ เข้าใจ๋ดี เออ ม่วนดี ม่วนดีเนาะ เจ้า เดี๋ยวเกียมน้ำมนต์เน่อ เกียมน้ำมนต์ไว้เน่อ เจ้า เจ้า หื้อก๋ำลังอกก๋ำลังใจ๋ตวยนะเจ้า ขอบคุณ อนุโมทนาสาธุ ปี้น้องดอกคำใต้ เจ้า ไหว้สาเจ้า ขอบคุณ ขอบคุณ พักสายสักกำ ญาติโยมจะปั๋นน้ำมนต์ละ แล้วก็ช่วงสุดท้ายเฮาก็เปิดสายแหมกำเน่อ ฮัลโหล ครับ กราบนมัสการครับหลวงพ่อ โอ้ เวียงป่าเป้าเนาะ ครับผม ป่าจัน ป่าจัน อัน ฮะ ผมก็ฟังหลวงพ่ออยู่นะครับ ฮะ ฟังเนาะ ผมก็ฟังหลวงพ่อครับผม เออ โมทนาสาธุ พอดีอันไม่ ไอ้เรื่องป่าเป้านี่มันจะมีสองคลื่นนะครับ อ๋อ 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 คลื่นไอ้แม่ขะจัน โมเดิร์นก็มีอะ อ๋อ มีสองตี้ล่ะ ไหลไปสองตี้เนาะ ครับผม ครับผม อ๋อ ตี้ไหนชัดก็ อันนี้ผมฟังดอยหมอกครับ ดอยหมอกอะ ชัดเจนดีครับ ดอยหมอกเรดิโออะ ครับผม เออ โมทนา โมทนา สาธุ ครับ สาธุเน่อ โยมเน่อ ครับ กราบนมัสการครับ เดี๋ยวหลวงพ่อจะหื้ออันน้ำมนต์ก่อน ปั๋นน้ำมนต์ สักเก กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเก วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะ คาหะเน อารามะวัตถุมิ เขเต ภุมมะทาตะโย จะตุโลกาปาละราชา ยะมะราชา อินโท เวสสุวรรณราชา อริยเมตไตยโย โพธิสัตถาวกาทะโย อริยสาวกาจะ ปุถุชนกัลยาจะ สัมมาทิฏฐิ เยวะ พุทเธ ปัสสนา ธัมเม ปัสสนา สังเฆ ปัสสนา พุทเธ สะกะระวา ธัมเม สะกะระวา สังเฆ สะกะระวา อิโต ฐานะโต ยาวะ ปะรัมปะรา อิมัสมิงสุ จักกะวาเรสุ เทวะตานัง มุนิรวะจะนัง สาธะโว โน สุนันตุ ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา ธัมมัสสะวะนะกาโล อะยัมภะทันตา สะมันตา จักกะวาเรสุ อัตถะราคัจฉันตุ เทวะตา สัทธัมมัง มุนิราชัสสะ สุนันตุ สักกะโมคคัตถัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สัมพุทเธ อัฏฐวิสสัญจะ ทวาทะตัญจะ หัสสะเก ปัญจะสัตตะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมาการานุภาเวนะ สันตวา สัพเพ อุปัททวา อเนกา อันตรายะ วินาสสันตุ อะเสสะโต สัมพุทเธ ปัญจะปัญญาสัญจะ จตุวิสสะติสหัสสะเก สัตตะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญจะ อาทะเรนะ นะมามิหัง นะมาการานุภาเวนะ หันตวา สัพเพ อุปัททเว อเนกา อันตรายาปิ วินาสสันตุ อะเสสะโต สัมพุทเธ นโวตตะระสะเต อัจจัตตาริสะสหัสสะเก วิสสะติสัตตะสหัสสานิ นะมามิ สิระสา อะหัง เตสัง ธัมมัญจะ สังฆัญ จะ อะทะเรนะ นะมามิหัง นะมะกะรานุภาเวนะ หันत्वा สัพเพ อุปัทเว อเนกา อันตรายา วินาสสันตุ อะเสสะโต ยานิทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิวะ อันตะริกเข สัพเพวะ ภูตา สุมาณา ภะวันตุ อะโถปิ สักกะ สุนันตุ ภาสิตัง ตัสมา หิ ภูตานิ สะเมตะ สัพเพ เมตตัง กะโรกา มะนุชฌิยา ปะชายา ทิวา จะระโต จะ หะรันติ เย ภะลิง ตัสมาหิ เน รักขะตะ อะปะมาตา ยังกิญจิ วิตัง อิทะวะ หุลัง วะ สักเกสุ วะ ยัง รัตตะนัง ปะณีตัง นะโน สะมัง อะทิฏฐะตะกะเตนะ อิทัมปิ พุทเธ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ขะยัง วิราคัง อะมะตัง ปะณีตัง ตะยัสสะกะ สักกะยะมุนี สะมาหิโต นะ เตนะ ธัมเมนะ สะมาธิ กิญจิ อิทัมปิ ธัมเม รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยัม พุทธะเสฏโฐ ปะริวัณณะเยสุ จิง สะมาธิมานันติ ละกัญญะมะหุ สะมาธินา เตนะ สะโม นะ วิชชะติ อิทัมปิ ธัมเม รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย ปุคคะลา อัตถะสะตัง ปัสสะตะ จัตตาริ เอตานิ ยุคานิ โหนติ เต ทักขิณายะ สุขะตะสาวะกา เอเสสุ ทินนานิ มะหะผะลานิ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ เย สุปะยุตตะ มะนะสะ ทัณเหนะ นิกามิโน โคตะมะสาสะนัมหิ ติ ปะฏิปะตา อะมะตัง วิคังหะรัตตะมุตตานิ ปุตติ ปุญชะมานา อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ ยะถินทะกิโล ปะทะวิง สิโต สิยา จะตุภิ วะเตปิ อะสัมปะทัมปิโย จะตุปะมัง สะปุริสัง วะทามิ โย อะริยะสัจจานิ อะเวจจะ ปัสสะติ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ อะริยะสัจจา วิภายันติ คัมภีระปัญเญตะ อุเทสิตาติ กิญจะปิโส โหติ สุปะปะมาตา นะ เต ภะวัง อัฏฐะนะมาทิยันติ อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ สหวัสสะ ทัสสะนะสัมปะทายะ ยะสุธัมมา จะหิตา ภะวันติ สักกายะทิฏฐิ วิจิกิจฉันติ สีลัพพะทัง วะปิทะยันติ กิญจิ วัตถุปะเยหิ วะทิปะมุตโต จะ อะภิฏฐานาติ อะปะโภเกตุง อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ กิญจะปิโส กัมมัง กะโรติ ปาปะกัง กาเยนะ วาจา อุทะเตสะทา วะ อะปะโป โสตัสสะ ปะฏิฏฐะทายะ อะปะปะตา ทิฏฐะปะทัสสะ สุตตา อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ วะนะปะกุมเพ ยะถา ภูติตะเก ขิมหานามาเส ปัทมิง สิมหิ วิปัตตุปะมัง ธัมมะวะรัง อะเทสะยิ นิพพาคะมิง ปะระมิง หิตายะ อิทัมปิ พุทเธ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ วะโร วะรัญญู วะระโต วะระหะโต อะนุตตะโร ธัมมะวะรัง อะเทสะยิ อิทัมปิ พุทเธ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ ขีณัง ปุราณัง นะวัง นัตถิสัมภะวัง วิรัตตะติตายะติเก ภะวะสะเมง เต ขีณา ภิชฌา อะวิรุณหิ ฉันทา นิพพันติเร ยะถา ยัมปะติโป อิทัมปิ สังเฆ รัตตะนัง ปะณีตัง เอเตนะ สัจเจนะ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สมาคตานิ ภุมมานิ วา ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง พุทธัง นะมัสสะมะ สุวัตถิ ยานิทะ ภูตานิ สมาคตานิ ภุมมา นิวะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง ธัมมัง นะมัสสะมะ สุวัตถิ โหนตุ ยานิทะ ภูตานิ สมาคตานิ ภุมมา นิวะ ยานิวะ อันตะริกเข ตะถาคะตัง เทวะมะนุสสะปูจิตัง สังฆัง นะมัสสะมะ สุวัตถิ โหนตุ รัตนะสุตตัง นิฏฐิตัง กะระณียะมัตถะกุสะเลนะ ยันตัง สัตตัง ปะทัง อะภิสะเมจะ สักขุ อุชุจะ สุหุสุจะ สุวาโสจะ สะมุตโต อะนะติมานี สันตุสสะโกจะ สุภะโลจะ อัปปะกิตโต จะ สะลา โอฆะวัตติ สันตินทริโย จะ นิปะโก อะกูกุลิสุ อนานุกขิโต นะ คุตตะทัง สะมาจาริ กิญจิ เยนะ วิญญู ปะเร อุปะวัฏฏะยุง สุขิโน วะ เขมิโน โหนตุ สัพเพ สัตตา ภะวันตุ สุขิตัตตา เย เกจิ ปะนะ ปุตตะถา วะ อะถะระวะ อนาวะเสสา ทีฆะ วะ เย มะหันตะ มะ มัชฌิมา รัสสะกา อนุกาตุลา ทิฏฐาวะ เย จะ อะทิฏฐา เย จะ ทุเร วะสันติ อะเวทุเร ภูตาวะ สัมภะเวสี วะ สัพเพ สัตตา ภะวันตุ สุขิตัตตา นะ ปะโร ปะรัง นิกคุปเพทะ ญาติมัญเญทะ นะ ทินนัง กิญจิ พยาโรสะนา ปะฏิฆะสัญญา นัญญะมัญญะ ทุกขามิจฉายะ มาตา ยะถา นิยัง ปุตตัง อายุกะ เอกะ ปุตตัง มะนุรักเข เอวัมปิ สัพพะภูเตสุ มานะสัมภะวะเย อะปะริมาณัง เมตตัญจะ สัพพะโลกัสมิง มานะสัมภะวะเย อะปะริมาณัง อุทธัง อะโธ จะ ติริยัญจะ อะสัมปาทัง อะเวรัง อะสัมปาทัง นิฏฐัญจรัง นิสินโน วะ สะยาโน วะ ยาวัตตะ อิทัตตะมิโต เอตัง สาติง อะทิฏฐายะ พรหมเมตัง วิหารัง อิทัมมะโหติ ติญจะ อนุปะคัมมะ สีละวะ ทัสสะเนนะ สัมปันโน กาเมสุ วินะยะเขตัง นะหิ จาตุกะปัสสะยัง ปุนะริติติ กะระณียะเมตตะสุตตัง อุเทจายัญจุโก อุเทจายัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวีปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวีปะภาสัง ตะโย สะกุตา วิหาริวุฒิวะสัง เย พรหมานา วิสสะกุสะ พรหเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตโต โพธานัง นะมัตโต โพธิยา นะโม วิมุตติยัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จาระติ เอสะนะ อะเปจายัญจักขุมา เอกราชา หริสสะวัณโณ ปะฐะวีปะภาโส ตัง ตัง นะมัสสามิ หริสสะวัณณัง ปะฐะวีปะภาสัง ตะโย สะกุตา วิหาริมุรติง เย พรหมานา วิสสะกุสะ ปะทะเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมัตโต โพธานัง นะมัตโต โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วะสะกะปะยิติ โมระปะริตตัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโห ทุสุปินา กันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญ โย จะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโห ทุสุปินา กันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ มะนะโป สะกุณัสสะ สะโต ปะปะกะโห ทุสุปินา กันตัง สังฆานุภาเวนะ วินาสะเมนตุ มหาการุณิโก นาโถ หิตายะ สัพพะปาณินัง ปูเรตวา ปาระมี สัพพะ ปัตโต สัมโพธิมุตตะมัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชะยะมังคะลา ชะยันโต โพธิยา มูเล สักกะยานันทิวะกะโน เอวัง ตวัง วิชโย โหหิ ชะยะสุ ชะยะมังคะเล อะปะราชิตะปะลังเก สีเส ปัทวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนะกะตัง สุมังคะลัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิตถัง พรหมะจาริสุ ปะทักขิณัง กายะกัมมัง วะจีกัมมัง มะโนกัมมัง สัต ปะณิตัง ปะทักขิณัง มะโนกัมมัง ปะณิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตะเต ปะทักขิเณ โส อัฏฐะรัตโต วิรุฬหะ พุทธัสสาสะเน อะโรโค สุขิตา โหติ สะหะ สัพเพหิ ญาติปิ สา อัฏฐะรัตตา สุขิตา วิรุฬหะ พุทธัสสาสะเน อะโรคา สุขิตา โหติ สะหะ สัพเพหิ ญาติปิ เต อัฏฐะรัตตา สุขิตา วิรุฬหะ พุทธัสสาสะเน อะโรคา สุขิตา โหติ สะหะ สัพเพหิ ญาติปิ นัตถิ เม สะระณัง อะยัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อะยัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อะยัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวาเจนะ โหนตุ เต ชะยะมังคะลัง สักกัตวา พุทธะรัตะนัง สักกัตวา ธัมมะรัตะนัง สักกัตวา สังฆะรัตะนัง โอสะทัง อุตตะมัง วะรัง หิตัง เตวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นะสันตุ ปัตตวา สัพเพ ทุกขา สัพเพ ภะยา สัพเพ โรคา วุปะสะเมนตุ เต เภสัชชัง เตวะมะนุสสานัง กาตุกัง ติฏฐิตัง ระสัง อัมภิรัง ละวัจจิวะ สัพพะภะยาธิ วินาสสันตุ เอกะทวีติ จะตุปัญจะสะตะ ทินัง ตะถายะวะ ทุกขา วินาสสันตุ ชีวิทานัง ทะตันตุ เต ชีวิทานัง ทะตัง สะสะ อายุ วัณณัง สุขัง พะลัง ชีวิทานานุภาเวนะ โหนตุ เตโว สุขี สะตะ ชีวิตานัญจะ โย ทะถา โอสะทัง อุตตะมัง วะรัง สะรีรัง ทุกขา เนเสติ เภสัชชัง ธะนะมุตตะมัง ตัสมา กัลยากัลยัง นิจจะยัง สัมปะระยัง ปุญญานิ ปะระโลกัสสมิง ปะติฏฐา โหติ ปาฏินัง อิมินา ชีวิตาทินา ตุมหากัง กิง ภะวิสสะติ ทีฆายุกา สัตตา โหตุ สุขิตา โหตุ สัพพะทา โย โส ตะตานิ สักขะจัง สีละวันติ สุตาติ สุวารัง ทัตวา ชีวิตานัง มหาพลัง เอวัง มหิทธิกา อิสายะ ทิตัง ปุญญัง สัมปะตา ตัสมา ธีรา ปะสังสันติ ปัณฑิตา กะตะปุญญะตันติ อาทิ อุณาจา วิจโย นิฏฐิโต อาทิ อุณาจา วิจโย ธัมโม โลเก อนุตตโร สัพพะสัตตา หิตาตายะ ตวงกัณเห ติวะเต ปริวาเจ ราชกันเต อมนุสเส ภวะเก เวยะเกนะ สีวิติ ปุตเต อะกาละมะระเน จะ สัพพันนะ มะระณะมุตโต ตะเปตวา กะมะจาริตัง ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี ตถา สุทธะสีลัง สมาทายะ ธัมมัง สุจาริตัง จาเร ตัสเสวะ อานุภาเวนะ โหนตุ เตโว สุขี ตถา ลิขิตัง ทิฏฐิตัง พุทธัง สะระณัง วะจะนัง กะลุง ปะริตตัง เทสะนะ ทุโต ตัสสะ อายุ ปะวัตตะติ อาทิ โลเก สีละคุโณ สัจจัง โส จายานุตตะยา เตนะ สัจเจนะ กะหามิ สัจจะกิริยามานุตตะรัง อวัชชิตวา ธัมมะพะลัง ชะริตวา ปุพพะเกสิเน สัจจะปะระมัง สายะ สัจจะกิริยา สหัง สันเต สันติปะขา อปัตตนา สันติปะทา อวัญจนา มาตาปิตา ชะนิกันตา ชาตะเวทา ปะฏิกามา สหสัจเจ ภะเต มะหัง มหาปัจจาริโต สิกขิวัชเสสิ โสรสะ กะลังสานิ อุทะกัง ปัตวา ยะถา สิกขิ สัจเจนะ เม สะโม นาติ เอสา เม สัจจะปะระมีติ ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต ภะวันตุ สัพพะมังคะลัง รักขันตุ สัพพะเตวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิง ภะวันตุ เต สุโข ปุทธานัง อุปาโต สุขะ สัมธัมมะเตสะนา สุขะ สังฆัสสะ สามัคคีสะมัคคานัง ตะโป สุโข ติติโย เสโต สะเน ตัสสะมิง ยิโคตะ ปัจจาชยิโน วิชชาจารณะสัมปันโน โส เสโต เทวะมนุสเสติวะ ตะปะติ อาทิตโต รัตถิมา ปะติ จันติมา สันนัตโถ ขัตติโย ตะปะติ สายี ตะปะติ พรหมโน อัฏฐสัมปะปะโหระตัง พุทโธ ตะปะติ เตสะสา อะโรคะยา ปะระมา ลาภา สันตุตติ ปะระมัง ทานัง วิสสาสา ปะระมา ญาติ นิพพานัง ปะระมัง สุขัง เอ้า ญาติโยม จบแล้วเน่อ วันนี้ครบกระบวนความ ได้ทั้งเตสน์ธรรมและก็สวดมังคละมงคลปั๋นปอน ช่วงนี้ก็จะปั๋นปอนก่อนเน่อญาติโยมเนาะ ปั๋นปอนหื้อแก่ญาติโยมทุกท่าน ฮับปอนกั๋นเตสน์กั๋นธรรมกั๋นสวดเนาะ ยะถา วาริวะหา ปูระ ปาริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโต ปัณณะระโส ยะถา มะณิ โจติระโส ยะถา ไจยะสิทธิ ธานัง ลาภัง โสตถิง ภะคะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะสวา สะตะวัสสา จะ อายู จะ ชีวะสิทธิ ภะวันตุ เต ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง จบ ญาติโยมท่านสาธุชนตังหลาย อ้าว ต๋อนนี้เฮาก็เหลือเวลาแหมประมาณ 15 นาทีเน่อ 15 นาที ใผจะโทรเข้ามา จะถามอะหยัง หรือจะเช็คว่าได้ฟังชัดเจนหรือเป๋นประการใดก็โทรเข้ามาเน่อญาติโยม ก่อนอื่นก็แจ้งข่าวบุญข่าวกุศลเน่อ วันตี้ 12 กันยาเนี่ย วันเสาร์เดือนหน้า เดือนเนี้ยนะญาติโยม เดือนนี้เน่อ เฮามีนัดกั๋นเน่อตี้เมืองฝาง เมืองฝางมีนัดกั๋นฟังธรรมสัญจร อ้าว ฮับสายก่อนเนาะ ฮับสายก่อน เจริญพร ไหว้สาเจ้า แม่จันทร์ฟ้อง แจ้ห่ม เจ้า ฟังแล้วชัดเจนดีก่อ เจ้า ชัดเจนดี เตียนแจ้ง ฝนตก เออ ว้าว มันแจ้งเลยวันนี้เนาะ ฝนก็บ่ตกดี อากาศก็ดี ปอดี ปอดีเนาะ ได้น้ำมนต์ก่อวันนี้ เออ ตุ๊ลุง ฮะ ได้แล้ว ได้แล้วบ่ อนุโมทนาเน่อ เปิ้นอันนี้ไป อันนี้ สมะสัญจร อย่ามาตวยเปิ้นก่อ มากะ มันไก๋ตุ๊ลุง โอ้โห ไก๋แต๊ ไก๋ว่าไก๋ ไก๋ ไก๋ไป เออ ไก๋ไปหันแล้วนึกหันสภาพหมดใช่ละ เออ นึก อยู่ตางบ้านฟังเน่อ เปิ้นจะถ่ายทอดเน่อ เออ เพราะว่าเฮาได้ไปเรียบเดียวเนาะ ตอนเตียน เปิ้นจะถ่ายทอดออกไป มีครูบาอาจ๋ารย์หลายต๋นหลายองค์เนาะ เอาตังค์ฝากตุ๊ลุงย้องไว้หั้นแหล้ว เออ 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 โมทนาสาธุเน่อแม่จันทร์ฟ้องเน่อ เจ้า พวกออกพรรษา เออ ออกพรรษาแล้วพระเจ้า แล้วก็ไปแอ่วหากั๋นเนาะ เป๋นหยัง เป๋นหยัง เออ เจ้า โมทนาสาธุแม่จันทร์ฟ้องบ้านแจ้ห่ม เอ้า สายต่อไป เจริญพร เจ้า กราบนมัสการหลวงป้อเจ้า แม่จันทร์ปางงิ้วเนาะแม่เนาะ เจ้า โอ้ โทรตั้งแต่ต๋อนแรกละ หลวงป้อติดบ่าเดี่ยว โอ้ ติดบ่าเดี่ยว ติดบ่าเดี่ยว เออ เจ้า วันนี้ได้ชัดเจนดีก่อ เจ้า ชัดเจนดี ได้น้ำมนต์นะเจ้า เออ น้ำมนต์ก็ได้ ธรรม เจ้า ธรรม น้ำมนต์ก็ได้ ธรรมพานสังกา ฟังเข้าใจ๋ก่อ เจ้า เข้าใจ๋อยู่เจ้า แต่บ่ฮู้อันผูกตี้สองจะถามหยังหั้นตะลำ โอ้ มันจะถามนักอยู่เน่อ ดีมันถ้าจะบวชนะ สงสัยนะ ถ้าจะอยู่นะ เนาะ เออ เนาะ มันก็สนใจ๋นะ เออ เจ้า มันบ่เกยหันตุ๊เจ้าสักกำเตื้อว่ะ เออ เจ้า เอ้ย ถ้าบวชแล้วจะได้เลิกทำกรรมไง มาเลิกอะ มันบ่ไปยิงสัตว์ยิงหยังละ เจ้า มันบ่ไปยิงสัตว์ละเจ้า เจ้า เดี๋ยววันตี้ 12 ก็จะไปนะหลวงป้อ ขอบคุณนะแม่เน่อ เออ ดีละ มาร่วมกั๋นนะ เจ้า ไป ไป เดี๋ยวจะถั่วเน่าเอิบไปนะ โอ้ ดี ดีครับ เอามาหลายๆ อย่างเนาะ ถั่วเน่า เอิบ เดี๋ยวน้ำพริกอะ เออ ป้อบุญธรรมน้ำพริกไป เออ แม่อันนั่นเปิ้นจะเอาน้ำพริกพริกนึ่งไป เจ้า เออ แม่น้อง แม่น้องเนาะ เออ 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 เจ้า ขอบคุณนะแม่เน่อ แม่จันเน่อ ขอบคุณเน่อ เจ้า โมทนา เจ้า สาธุ สาธุ เออ เจ้า สายต่อไป เจริญพร เจริญพร จากตี้ไหน อ้าว รับเลย รับเลย เจริญพร จากตี้ไหน เจ้า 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 ฮะ เวียงห้วยบัวคำ ตะจาง เวียงหนองล่องเจ้า เวียงหนองล่อง เจ้า แม่หยัง ชัดเจนเนาะ แม่หยัง แม่หยัง แม่บัวคำนะ ตะจาง แม่บัวคำ เวียงหนองล่อง ชัดเจนเนาะแม่เนาะ เจ้า ได้ยินชัดเจนนี่ ฟังธรรมก็ม่วนกันวันละเนาะ โอ้ ธรรมก็ม่วน น้ำมนต์ก็ได้ เจ้า ใจ๋ก็ดีเด้อ เอาน้ำมนต์ไปดื่มกิ๋นเด้อ วันนี้จะหลับดีละ เจ้า หลับดีละ ฟังมาตลอดเนอะ เออ ขอบคุณ ขอบคุณนะแม่เน้อ ขอบคุณเน้อ เออ ปี้น้องญาติโยมเวียงหนองล่องละปูน ขอบพระคุณ อนุโมทนา สาธุ สาธุ เออ เจริญพร อ้าว สายต่อไป ญาติโยม ก็เหลือเวลาสัก 10 นาที ในค่ำคืนวันนี้ก็ได้มาปบปะอู้จ๋าสนทนาพาทีกั๋น เจริญพร ไหว้สาครับหลวงพ่อ เอา มาแล้ว มาแล้ว เออ ครับ ชัดเจนก่อ ครับ ครับ ชัดเจนดี จ๋ำผมได้อยู่เนาะ จ๋ำได้ จ๋ำได้ เออ เดี๋ยว หลังถ้ำอะ ใช่ โอ้โห โควิดหลังถ้ำ โควิดหลังถ้ำ เออ ครับ โยมโกวิทหลังถ้ ำ ได้น้ำมนต์เรียบร้อยได้เลยหลวงพ่อ โมทนา ดีละ ดีละ โอ้ เออ ดีละ ดีละ อยากจะโทรติดเนี่ย ประเดี๋ยวเนี่ย เออ เออ ฟังคลื่นไหน โยมโกวิท ฟังคลื่นไหน 98 98.5 ห้วยตองสักเขาเนี่ยครับ อ๋อ ห้วยตองสัก 98 เนาะ เออ ครับ เออ ขอบคุณนักโยมโกวิทเนอะ ตี้ต๋ามรายก๋านเนอะ ขอเป๋นก๋ำลังใจ๋หื้อหลวงพ่อนะครับเนอะ อ๋อ ขอบคุณ ขอบคุณ มีโอกาสมาก่อ วันตี้ 12 หน้าเนี่ย มาได้ก่อ อ๋อ ผมจะได้ไปงานบนดอยไปบ้านเมียผมแม่ฮ่องสอนนู่นนะครับ โอ้ ไก๋ว่าเตอ เออ เออ เป๋นหยัง จะได้ไปหาหลานตี้แม่ฮ่องสอนนะ อ๋อ น่าจะไป บ้านหยังแม่ฮ่องสอน บ้านหยัง แม่ลาน้อยครับ โอ้ ในดอย แม่ลาน้อย ตุ๊เจ้าก็ฮู้จักกั๋นดีเนี่ย ท่านครูบานะ ครับ ฮู้จักกั๋น จากแม่ลาน้อยเข้าไปในบ้านคุณในดอยพุ้นน่ะ 56 กิโล โอ้ โต้ โอ้ โต้ เออ ขอบคุณนะคุณโกวิทเนอะ ครับ เป๋นก๋ำลังใจ๋ วันหลัง หลวงพ่อ วันหลังก็ไอ้หากั๋นเนาะ วันนี้เนาะ ครับผม เจริญพร คุณโกวิทหลังถ้ำ สายต่อไป ญาติโยม เจริญพร ครับผม ท่านพระครูครับ ป้ออุ๊ยพัดกา ครับ ป้อพัดแม่ลาเนี่ยครับ สิทธิการเนี่ยครับ ป้อพัดแม่ลาเนาะ บ้านหยังป้อ อันห้วยทรายเนี่ยครับ หมู่ 4 ตำบลดงดำเนี่ยครับ โอ้โห ตำบลดงดำ อาพาธอัมพาตนอนวันค่ำคืนฮุ่งแหมเข้าแหมออก โอ้ ลำบากท่านพระครูเอ้ย เดี๋ยว เดี๋ยว เฮายังได้ยินธรรมอยู่ป้อเนาะ ได้ยินเสียงธรรมอยู่ ครับ ฟังกู้ต๋นกู้องค์ท่านพระครูครับ โอ้ โมทนา จะไปแอ่วหาอยู่เน่อ ออกพรรษาแล้วเน่อ เน่อ ครับผม ป้อพัด ออกพรรษาแล้วจะไปแอ่วหาอยู่เน่อ ครับ จะเอาบะกอกครูบาไปหื้อ เออ โอ้ บะกอกครูบานี่ได้กิ๋นไปอยู่ตวยครูบา ครูบาศรีวิชัยวะ เออ เออ ครับ ท่านพระครูอยู่ดีสบาย อายุมั่นยืนยาวสัก 120 พรรษา โอ้ ครับ ขอบคุณ ขอบคุณ ป้ออุ๊ยเต้าใดล่ะ ป้ออุ๊ยพัดเต้าใดล่ะ เดี๋ยวเนี้ย 83 แล้วครับ 83 เนาะ เออ ขอเป๋นก๋ำลังใจ๋เน่อ ป้ออุ๊ยเน่อ ก๋ำลังใจ๋ตวยเน่อ ครับผม เออ เจริญพร จะบอกคาถานิมนต์ครับ เออ เอาเลย เอาเลย เอา อ่ะ อ่ะ คาถาเป่าต๋าเน่อ คาถาเป่าต๋า อมต๋าแดง แตงต๋าฟาง กูจะตั้งย่อยังรักสาย อมสวาหายครับ อ๋อ อมต๋าแดง ครับ แตงต๋าฟาง อมต๋าแดง แตงต๋าฟาง กูจะตั้งย่อยังรักสาย อมสวาหาย กูจะตั้ง กูจะตั้งยังรักสาย อมสวาหาย อมสวาหาย ครับ พระเนาะ แล้วก็ผักนอก ผักนอกเอามาแจ้กิ๋นแจ๊กดีครับ ผักหยัง ผักนอกเหรอ ผักนอกมันต๋ำห้วยต๋ำฮ่องเฮาเนี่ยครับ อ๋อ อ๋อ มันแก้หวัดแก้ไอสะปะครับ อ๋อ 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 ดี ดี กับน้ำพริกก็ดีครับ โอ้ แก้ฮ้อนในตวยเนาะ ครับ แก้ฮ้อน แก้หลายๆ อย่างครับ ผักนอกใบบัวบกเนี่ยกะ เนี่ย ครับ โอ้ เป๋นสมุนไพรเน่อ ป้อเน่อ ท่านพระ ครับผม ขอบคุณมากๆ ใจ๋แต๊ใจ๋กว้างมาแค่เข้าครับ ดีละ ดีใจ๋ ดีใจ๋ ได้อู้ได้จ๋าตวย ดีใจ๋ป้อเน่อ ป้อพัดเน่อ ครับ โอ้ ได้ม่วนอกม่วนใจ๋ ใจ๋ดี โอ้ ครับ ดีละ ดีละ ฟังพระครูครับ เออ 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 เอาน้ำมนต์ดื่มหื้อเน่อ น้ำมนต์ดื่มหื้อเน่อ ครับผม เจริญพร ป้อพัดเน่อ เจริญพรเน่อ อยู่ดีมีสุข ครับ ป้ออุ๊ยพัด เปิ้นก็โทรมา อายุ 83 เปิ้นก็บอกว่าสังขารธรรมเนี่ย ตุ๊ลุงบ่จ้างใดเขาหามขึ้นหามล่องฮะ หามขึ้นบ้านนอนตวยบ้าน เปิ้นเป๋นคนไข้ติดเตียง เจริญพร เจ้า ไหว้สาเจ้าลุง จากตี้ไหนแม่ แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง โอ้ แม่ศรีจันทร์ บ้านห้วยส้ม ตำบลเจดีย์หลวง แม่สวยเนาะแม่เนาะ เจ้า เสียงชัดเจนดีก่อแม่ เป๋นแรกอะ ฟังชัดเจนดี ฟังธรรมก็ม่วนดีเนาะ เข้าใจ๋ดี เจริญพร เจริญพร ชัดเจนดีไหมเนาะ เจ้า ชัดเจนดีเจ้า กดตั้งแต่ครั้งแรก ตั้งแต่แรกมาก็ละหาว่าได้บ่าเดี่ยวเนี่ย เป๋นหยัง เป๋นหยัง ได้อยู่ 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 เจ้า หื้อก๋ำลังใจ๋ด้วยเน่อ ขอบคุณนะแม่เน่อ ขอบคุณ เจ้า สาธุเจ้า เจริญพรแม่ เจริญพร เจ้า อ้าว สายต่อไป ญาติโยมเป๋นกู้เป๋นกิมกั๋น เหลือ 5 นาทีเน่อ 5 นาทีก็จะได้นอนหลับพักผ่อนหย่อนใจ๋ แม่พูนพิน เจริญพร แม่พูนพิน นมัสการเจ้า หลวงพ่อ โอ้ ได้น้ำมนต์แล้วเน่อ โอ้ นึกว่าจะบ่ได้แล้วนะ ดีๆ ได้สมบูรณ์แบบเนาะ วันนี้แม่เนาะ ชัดเจน ฟังชัดเจนก่อ เจนเจ้า เจริญ เป๋นก๋ำลังใจ๋หลวงพ่อเน่อ ขอบคุณนะแม่พูนพิน โรงพยาบาลล้านนาเนาะ เจ้า เจ้า โรงพยาบาลล้านนานี่เจ้า สาธุเจ้า ขอบคุณ สาธุ ขอบคุณ สาธุ โมทนาสาธุ แม่พูนพิน โรงพยาบาลล้านนา แฟนคลับธรรมะ เปิ้นก็โทรไปก๋ำลังใจ๋ เจริญพรคุณพิสมัย อ้าว หลวงพ่อ สบายดีก่อ เป๋นใดพ่อง หืม สบายดีเจ้า ตี้ 12 บ่ได้ไปตุ๊เปิ้นนะเจ้า หลวงพ่อ โอ้ ยังซานมาอีกสักกำ เอวฝางอะ ฮะ ไปไหน ไปไหน 12 ไปไหน เป๋นลูกสาว เราก็ไปนั่งรถไก๋เกินน่ะ สุขภาพบ่ค่อยแข็งแรงเหมือนผู้หญิงพ่อฟังอะเนาะ เจ้า เป๋นหยัง บ่ได้มาก็จะไปแอ่วหากะเนาะ เจ้า ออกพรรษาก็จะไปแอ่วหากะ โอ้ บ่ยาก บ่ยาก หลวงพ่อนี่ใจ๋เถิงเหรอเนาะ ปะโธ่ ไปแอ่วหาหลายคนแล้ว ปะโธ่ ปะโธ่ ถ้ามานะ ฮะ ขออย่างนึ่ง อะไร อะหยัง ขออย่างนึ่ง วันนั้นได้ยินหลวงพ่ออู้เถิงกระท้อน ก็อยากกิ๋นมากเลย บอกว่า ใผบ่ฮู้ หลวงพ่อไปเตศน์ธรรมอะ แล้วกระท้อนใส่สังฆทานอะ ใจ้ ใจ้ อยากกิ๋นกะ อยากกิ๋นเนาะ จะเอาไปหื้อเน่อ เจ้า ของตุ๊เจ้านี่มันดีนะ มันหายโรคหายภัยนะ ของตุ๊เจ้าไปหาหื้อนี่ อันนี้ขอไว้เลย ถ้า ได้ มี ถ้าบ่มีก็แล้วไปอะ มี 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 เดี๋ยวเซาะไปหาหื้อ โอ้ เจ้า ได้หมดอะ นี่ หลวงพ่อ ส้มเหรอเนาะ ส้มเมืองฝางเหรอ เนาะ อะ ส้มเมืองฝาง ส้ม คือ ส้ม อ๋อ โอ้ เมืองฝางนี่เป๋นแหล่งส้มนะ ส้ม อ๋อ สายน้ำผึ้ง สายน้ำมิ้น โอ้ ส้มเขียวหวานนะ เจ้า ได้เจ้า แล้วแต่หลวงพ่อจะขนมาได้ เดี๋ยวไปแอ่วหา เดี๋ยวไปแอ่วหาเน่อ เจริญพรเน่อ คุณโยมพิสมัยเน่อ ขอบคุณ ขอบคุณ เจ้า นมัสการเจ้า รักษาสุขภาพนะ กายใจ๋หื้อสบายสบาย ไม่ต้องวิตกกังวลอะไร สบายสบายเน่อ เจ้า ขอบคุณเจ้า หลวงพ่อเจ้า เจริญพร เจริญพร สายต่อไป โยมพิสมัย เปิ้นก็หื้อก๋ำลังใจ๋เน่อ ญาติโยมเน่อ ทุกท่านทุกคน สายต่อไปมาแล้ว เจริญพร ไหว้สาครับ ท่านครับ โอ้ จากตี้ไหน จากตี้ไหน อันนี้ผมป้อนางทราย บ้านป่าบง ตำบลหัวง่ม ป้อนางทราย ตำบลหัวง่ม ตำบลหัวง่ม อำเภอพานเนาะ อำเภอพานเนี่ย จังหวัดเจียงฮาย โอ้ อำเภอพาน จังหวัดเจียงฮาย โอ้ ได้ยินชัดเจนก่อป้อ ปัว โอ้ เสียว เสียว ธรรมก็ม่วน โอ้ ธรรม ไต่สวนถามนะ เฮ้ย พามันบ่เกยหันตุ๊เจ้า มันถามตี้เตี้ย นั่นก็ถามตี้หอ เปิ้นว่าอันธรรมอย่างว่าสงสัยนะ พานสังกา พานสังกา น่ะ มันจะสงสัยอะเนาะ สงสัยกะ สงสัย พุ้นน่ะ อ๋อ พูกหน้าแหมพูกเน่อป้อเน่อ ศุกร์หน้าแหมพูก ถ้าออกพรรษาแล้วเราไม่หาป้อนานทุ่งก็ได้เน่อ ได้ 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 ได้กะ ขอสุขภาพเถอะ ไปแอ่วหา ไปแอ่ว สุข ก็ฝากลุงจะอู้กับเรามาปอด ลุกได้ก่อป้อ ฮะ ลุกไปไหนไปไหนได้ก่อ เออ ได้อะ มันติดบ้าน จะติดเตียง โอ้ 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 เป๋นหยัง เป๋นหยัง ออกบ้านบ่ได้ เป๋นหยัง เอี้ย หื้อกำลังใจ๋ เออ ตาก็บ่หัน โอ้ เดี๋ยวเอาของดีไปฝากเน่อ ครับผม เอาบ่ากอกครูบา เอาส้มเขียวหวานไปฝาก ครับ ครับ ก่อนต้านจะมาเอี่ยวหาป้อก็โทรล่วงหน้ามาเน่อ ได้ ก่อนเน่อ ได้ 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 เออ ได้ โทรล่วงหน้ามาก่อน ได้ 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 โมทนาสาธุนะป้อเน่อ ครับผม ขอบคุณมากๆ หื้อกำลังใจ๋ อยู่ดีมีสุขเน่อ ขอต้านอยู่ดีมีสุขเหมือนกั๋นเน่อ เออ เจริญพร เจริญพร เน่อ เจริญพรเน่อ เออ อยู่ดี ป้อนี่มันแก่แล้ว เออ เต้าใดล่ะ เต้าใดล่ะ 89 ย่างเข้ามา โอ้ เต้า 89 ออกมาวันซืนนี่ลูเนาะ นั่นก็ 89 ออกมาแล้ว 98 89 โอ้ ต้านพยาธิสุขภาพนั่นก็ เออ สุขภาพพยาธิโรคพยาธิเฒ่าอะ ภูมิใจ๋ ภูมิใจ๋ เฮาเยียะมาเมินแล้วป้อ บ่ต้องไปวิตกกังวลน่ะเนาะ แป๋ง สร้างบ้านแป๋งเมือง สร้างลูกสร้างหลาน โอ้ แป๋งมาเมิดละ เนี่ย ยามนี่อายุ 40-50 นี่บ่ต้องบ่แลบ่เนาะ บ้านน่ะ น่ะกะ น่ะกะ ปอดโต้ แข็งแรง โอ้ เยียะก๋านเนาะ เยียะบ่แล เออ โอ้ ใช่ครับ ภูมิใจ๋ ภูมิใจ๋เน่อ เน่อ ภูมิใจ๋ โอ้ ขี้เก่าขี้หลังตี้เฮาได้สร้างได้สมมา เออ ขอต้านอยู่เจริญ เจริญสุขเน่อ เออ จะไปเอี่ยวหาเน่อป้อเน่อ หวัดดีเน่อ ครับผม เอาละญาติโยมต้านสาธุชน อันนี้เปิ้นก็โทรมาจากเมืองพาน คงจะเป๋นสายสุดท้ายแล้วเน่อญาติโยม ก็คงจะอำลาญาติโยมต้านสาธุชน เพียงเต้าอี้ก่อน มันดึก